체리나무라고 이름 지었는데 이런 예쁜 플라워 패턴이 같이 약간 자수처럼 들어가 있는 가디건입니다. 네, 이렇게 봐주세요. 아, 그니까요, 마루님, 이 채팅창 이거를 잘 이게 눈에 확 안 들어와서 그런지 잘 못 보시더라고요, 대부분. 네, 저 토요일날 오전 10시, 낮 2시 이렇게 진행하고, 오전 10시에 나는 못 일어난다 하시면 제가 깨워드립니다. 네. 아, 네네, 성비 언니. 당연히 보러 가야죠. 좋아요도 저는 누르러 간답니다. 저 상비 언니 아실지 모르겠는데 후기 남기시면 항상 제가 보고 몰래 제 아이디로 로그인해서 이거 있죠, 좋아요, 이거 따봉 항상 몰래 누르고 도망가고 있어요. 네.